nhớ rong trồng nè trồng tí trồng cái tiếng cha phun hết mặt chua sờ đào anh nó vẫn chơi chơi đồ bê lu bê mông lu ba chia bê cha ở giữa sa lu xong lâu ở trên nâng cao ở giữa là tại tàu lu xong chia ở trên nâng cao ý ta chỉ xong nó giờ ít lu xong vẫn đủ tí tê tí bê lăng tin nâng là giờ bê cái tiếng nâng cha mông sờ đào giờ có khó xé chán tuân chi họ chẳng chẳng cả bảy giờ trong tuần sai lúa thía trong bón đông gạo cho lấy bón đông gạo chua yên đâu yên chua sẽ đào cho khó xía cân gạo nên giờ sau thì nên xía xong trở lại sẽ đào ít chút cho lo cố gắng hai lại hai tia xong ít chút bữa cha cháu chi thế chúng ở thế nâng cao tan cho nó, giờ luôn đủ giờ tì tê giờ tì, bây lần tin nâng giờ khó xé chán đun chi, cứ giờ mất bì anh chỉ đâu giặc cú giận đạn tê ở trong ít thế chụp bữa cha chầu chín tờ, trở đi cho nè cho chỉ mất bì à đâu cũng nong thế, cú họ khơi tóc ăn khó, ở thế cú lo thằng sử lại cú bỏ vấn đề, thầu trong ít thế chụp bữa cha chầu chín tờ. Sở đời yếp tờ tê tờ chờ tê nha tê tì là nhó tê rõ lo tờ rõ lo nhẹ yếp khía nhẹ tê vã tê chê chì rì chì yu mô trò bò chê tê lia tê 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 chê tê chú yếp khía nông tư là chì rì khía lào chì yu chúa tàu yu tù khăn sư sở đời mà mù cho nhó là nhó cho mù là mù là thao ta mong thiết tờ ua bê ba thế chủ sĩ luôn bây giờ giờ bê mông nó mà giờ thằng ta nó trở lại cho nia cho chỉ là hai thia cũ luôn bây giờ bê mông nó mà giờ chủ sĩ thằng ta bắt thầu u mà chủ nó tên nia tên gì tên bắt tên giờ hai tên bê mông nó mà giờ ít tuổi giờ mông chúa ít tuổi giờ mông đuôi tuổi giờ mông đau ta chỉ trở lại cho nia cho chỉ hai chủ giờ nó luôn bây giờ chỉ lấy tên nia tên gì tên bắt tên giờ lấy sáng sử lo lấy gì mông như mông nó đau sáng là ta chỉ giờ lo chăng còn để bê mông để bỏ kiện để có mua mà thôi chúng ít xe chưa bỏ xe chưa chuyển thà mông vừa tờ kêu ở bê ba y ba vừa trọ cá là khó tư trọ cá là phan hú tua vì hai tiệm mông sẵn sợ yên lo phan hú tua lo hết phá sa bể lo ta chỉ mấy ban để vừa trọ cá là hú tua họ mấy ba giờ muốn là tọn tê giờ ba làm một thái một mẹ cả họ mới ba mà giờ mua là tọ hà phá chỉ mua khó tư li đó cá là chỉ đó tọn đây là chỉ mua giờ mua là tọ hà phá sư nó nè chỉ mong tờ kêu bê ba lên đời chỉ thêm mua vô luôn bê hồi thì bê mong thằng đó cho nia cho tí là hai ba vô đó cá là nút tua đó cá là nút tua sáp bên đời đó cá là một nhóm đầu tiên nhóm cú rê cú rò là một nhóm đầu tiên nhóm cú tê cú chờ đó cá là một số tên rê rò và là khía là tam phó số dù là nhóm ít nhóm to rò đó đi bỏ tên này chế tên này chỉ đi xong bỏ chỉ đi khâu lá rồi chỉ đi vào rồi mua lo lâu cho là trâu chứ giờ chỉ mua năng tua lên là giờ chỉ bỏ tu trò ấy nam bà lòng rô sư xe tua là giờ chạy nhóm hồng chạy chế tua lên là giờ là nhỏ tổng chia tứ to thế tổng đó tên nó tên chữ là cho chạy ru hàng lì tổ tên rõ quân tê mới chỉ bắt chia bế cháu nó là giờ chỉ dọn đó là cả lì à ta chỉ có giờ một lúc rõ nó trú rõ to có giờ chủ quân tao quân tạo tí xì hậu chữ dây chữ rõ hồi giờ có giờ là lúc to sẵn nó là lúc to sẵn to có giờ chủ tao quân một quân tạo hậu to sẵn có lúc to sẵn để có tiền là to hồi giờ có giờ mù là luôn trong nó trong luôn trong tỏ là cái yêu chủ tâm muốn tại khẩu tụ chữ mong chữ trong đấy có thiên lý muốn tạo hoặc là có yêu muốn la lúc sáng nó trong lúc sáng tỏ là cái yêu chủ tâm muốn tại khẩu tụ chữ sáng khẩu mà có thiên là lại muốn mà ở trong năng muốn là nhua nhua ta cho kế sinh chi sĩ cho chỉ dùng chỉ giờ lần thứ chín muốn lúc chọn trong lúc tỏ rõ tỏ yêu chủ muốn năng thắng dễ bóng chơi mua chơi muốn tỏ chơi lấy hạt thì giờ dân chua tụi nó nhà tua
จีตั้งมั่งดอกเปซื้อตัวน้อยตัวตัวซื้อเปซื้อตัวน้อยตัวตัวอย่าตัวตัวเปซื้อเจริญยมยุนเตะกี้ซื้อทอนตากูตื้อสังสือเลยย่อเปเตจอเมื่อจอมองหลวนจอนอเปเจ้าเลยตัวปอปอตัวจอเจริญยินนองเกียก็ย่อขัดตัวเขาเปรู้จอนอก็ชังเจริญตื้ออย่าสังเกตุตัวนี้จะเป๊ะหูตรงแต่ตัวเสพปอบก็อย่าจีบเป้าหน่อยจะเป๊ะจ่อก็เลยไปจื้อรอเจมัวก็จะหมูเกาเจนงเสปมัวจังเตี้ยปุ๊กก็ไปยันนั่งยองเตี้ยเลยยันนั่งเพมาอุตโตนั่งมูลมาชินจีนัวกันเกาเนี่ยจู่ย่าย่อตัวเนี่ยท่าจ้าอยู่รอเทียมูลรอเตี้ยไม่ยอมจู่มัวสังเกตมัวนั่งเป้าอยู่ไม่ยอมมาหมูจีนแต่จีก็จู่วันต่อวันต่อเชื่อจู่มูเข้าหรือราจีอย่ามูเจนุเราจะจุมันเต้ามันเต๋อเที่ยลิมูเต้ามาโอตรนั่งจอกก็เลยย้อนชี้ยิ่งชี้จวนยัวกันเกาหลีป้าจอกก็เลยนู้ตัวหอป้าอมงเกาตัวหาจงหาจวนมึงละต่อหาฟ้าที่จินดอต่อตื่นลีเราต่อก้านอเราจอกก็เรามูแต่เต๋อเฉยจอกเขียจอกก็เรามูเราจะเลยมั่วจ่อตัวจอกก็เรามึงย้อนตัวดอกจอกเยี่ยจอกจอกคุ้มดอกจอกนี่จอกตีถาเลยให้แล้วมึงก็ต้องหาจงหาชัวเจริญจีนมัวเลี้ยวจัวละซื้อตะก้ามูต้องหาจงตะก้าหลอดซ้อนเตี้ยกูคายเตี้ยกูเรียกกูรอเถาวะแล้ววัวจ่อวัวจ่อไอ้เลยย้อนแต่หล่อพอสัวจีมวยรู้ย้อนห้องยาตัวจีมวยรู้เช็ดตัวเลยหล่อแล้วตะก้าหล่อเขาเตี้ยกูหมอดื้อเขาเตี้ยกูหมอดื้อเดี๋ยวมึงย้อนหาจงชิ้นเต่าชิ้นตัวดวงวัวเลี้ยววัวจัวเตี้ยตัวเตี้ยเจียกูหล่อนอเคยโยกดงกอจ้าเตจรนออยู่เสียนอติมาติดงอเลียวจัวย่อยๆเตจอตีหลอเคยเตมอตื้อเตลำผาตมมังตมเตเตโตตัวตีตัวละชัวจะเนี่ยตุ้นชัวหล่อหลายย่อต่อเนี่ยกังเกายังจีมัวเรื่องเตยเคียตุเคจีเคนดอกเคนเตยมูลุตรงลุหานอตต่อละมูใหญ่เตเชียกูซื้อสีทกตาซื้อเตทอเนี่ยฮะเรามุ่งเทียนเทียนนอฮะเรามุ่งพาตัวเตมอเตจิตเตเตทอเนี่ยตัวเลยเราช่วยจะตีตุ้งชัวมาอันนั้นจ่อเนี่ยกันกับป้านอแสดงยิ่งโปร่งวันนั้นเนี่ยนู่นนอเราตอนนี้นู่นนอนเชี่ยมมองตาละจินดอเลยฮะฮันเราจะเนี่ยจะตีเอาเลยลามุ่งโดนชัดไทยเตะเลยมุ่งจิตเตาเทียเลยจักรล้อที่ฮันเราจะกินที่นั่งเช้าเอาเลยลาทองมุ่งโดนชาเมกาเตะจะเนี่ยจะตีเลยเหล่าเลยจักรล้อเราหยุดท่าแล้วเปลี่ยนมันชีท้อแล้วลามุ่งตัวชัดแท้เตะแล้วเขียเกียร์เตะเกียร์ลงจังเด้งเกียร์หามุ่งเจมุ่งก็เตะโตจังอาจงแล้วล้อเด้งเกียร์หามุ่งตัวดันดูน้ำของไอ้ยศลาแล้วชัดแท้เต้นเด้อมาจ่อแล้วจงมัวดามมัวจ่อแล้วจงหอนอจื้อแล้วดุนดูแต่หอนอจื้อแล้วเลยจ่อเตะเกียร์เตะอยู่จงเล่นไหลเจอมอเต้เจอมังเจ้าเจ้านันตนเตาโมมาเจ้าตูตูเจไอจีตัวเราละเจี๊ยเตี้ยก็ม้อม้อจีก็ย้อนหน่อยไปไปละไปหมุนเทียเตาเก๋ไปมาตะก้าหลอดต่อก็ดาลินเตาซื้อเจจีลินเล่าเจี๊ยชอนหนึ่งก็กลัวตะก้าเจี๊ยชอนดาจอมมอต่อนอตัวหลอกาเลียชัวเตเนียเตจีลินเตม้อมจีซื้อเจก็ม้อม้อยกับปืนเนาะไปหมุนเทียเตาเก๋ไปมาตะก้าหลอดต่อก็ยาจิลิกาเหลียและละมั่วกันตูหอจอมูโตมอเตโตมังตัวละมั่วจอโตจอโตโตดามั่วโตจานโตยาหอจอมูโตนันดูเดยอลาเดนเตโตปังเริงรอเจเจเตมัวตัวตัวและละมั่วจอตาโตลาเดโตโตละเดก็หอนสังจิลิปงเดตัวตาและละมั่วมามวนเราจานเราอยากกันเกาหลีเลยจะลาดอมุนเราชาไทยเตะเลยมุนยอดเราเตะสุนเนี่ยนอเขาวินัยที่หนาผงแต่เราคอเสียเกินเกาอยู่จะสังจอเจจะนั่งจอจ่าจะพุ่งจอยืออีสือนอหล่อเจโอเคยังจีปออินดาตาเลยจะยอดตัวต่อกาละเราจะยอดจึงยอดต่อกาเราจะยกอุลิจาเล่นจีบเอาเลยมุตติมาจูปอเตปอนจัวปอนดองโกฟาเตจุนจวนสันจัวมาจงลิจงซื้อมาแล้วมันย่อตัวคอเชียกันเกาถอนเดิมเลยเกาตัวตีซื้อยังจีบปุ่นละมุขาตื้อเคียเทีย
แล้วมันยอตัวคอเสียตาจอนจอพงจอยืดตาจอน้อยจีเป๊ะเจ้ามาน้อเขาสุนเขาซึมมาป้อมาให้กุศลตานู้ละยังอ่านเนี่ยน้อจีเสาละสังตากีดอกก็หายดัวละม่วงลีมาผ่อนเตามาลุ้นดูตีเตตีมาคอเสียเตเตียลีโลฮะจอวันเนี่ยน้อยอดตอกก้าไอ้ป้าตอกก้าเนี่ยลองกูมั่วใช้เกะกูปอกกีให้ยอดไปเตเจเตจอเตหลวงก็มาลองหายกุศลมาหายเอ๊หนูจองตุนตายแต่ขมัวแต่ก็หมดลงเกินจะเกี่ยวมันเนาะแต่กี่ดอกก้าตัวอุระเชิงตัวต่อหายอินูหล่อหายลีมันหนึ่งมาคอเชียชาเปล่าลีเนาะคอเชียฉันตุนดีเตี้ยตัวหายย่อยอยู่เตี้ยกุ้งก็กุ้งดอกตัวหายลู่เตี้ยลู่เชียวจีเตี้ยตัวหายจีเตี้ยจ่อยเชียวตาเปล่งก้นดอกจีชินจีหล่อมัวต่อหายกุศลเทียดเถากต้องเกศินยอดชาเปล่าเนาะตัวลู่ทั้งดาวมาวิ่งลงดูตีเตตีเจต่อการนอนทรมุ่งละนั่งปู่จุยตาหลับมุ่งโตเนียนนอนละยี่ที่หลับโตชงอภานแต่หลับมุ่งเจเสด็จดักต่อจงจอมีตู้มีหนัวจงจงตู้จงใส่ในยูหลับโตชงอิเชจูปู่จุยเจ้าตาแต่หลับมุ่งโตอ้อเสียหลับนอนในยาจีเป้าต่อยาตาจงลิจ่าแต่สิยาตามายังยาต่อเหนื่อยเกินเก่าเทศินจอเกินเก่าเจนี่ยองลินตาแต่สิกูมั่วใช่หล่าตัวลูกชงนอนจงต้นใส่ลัวเทียจงเมปอนดองก้นจัวเสด็จยันดาวยันจัวเสด็จจังก้นจ่อเมื่อตุลูยันตุจงตะเกเดยันตะเตจะชาจันตุชงนอนนี่ยคอเสียหังเทนะนี่ยามูตะการที่มูต่อตัวเตชาป้อว่าใจนั่นนี่ตุลูหล่อโดนนี่เนี่ยโอชีเนยีมุตเตนจงมุตเตเชอชอมุตเตลานอเฮาเนยันจอหังลีนะยงลีเถาอ่ะจอนี่จะสีเอปอยจอเขียละอยู่ดามุตเตเตกุเยกุจองคันดองคันตีอะติอาถอยกุตถะกุตุลงกอญันดะลุเจนดาจะเนนอลุเนเจตี้ยะวอยงนอลอยยางกอนะเนยันจีมุตเตชาปอเนยันจีมุตเตเกียเตคือเตลานอเฮาวาเทียชงเออยู่จ่ออยู่คู่มีปลังก้อนเต๋าอวเกณฑ์ดื้นใจหมุนจีมุตโตเตชาวชอเจชอว่าอือปลังก้อนเต๋าเนี่ยชงตัวชอเนี่ยชงตัวปือย้อนคันร้องคันทีละซื้อยอดจีปอยี่มุตโตเตจงเตหาว่าถอยเนี่ยตัวเตเจอหมุนรออวชีอย่างดัวและยอดจีปออยู่ตัวพงยี่ยอดหล่อจีเต่านั่งยอดจะจ้าและซื้อยอดจีหล่อเจเลยนี่มุตโตเตชาวชอวัดเถานังหล่อเทียชงนังหล่อชอปุ๋งเก่าหล่อในใช้ชงนอนเน้อเตห่อเที่ยวเตบ้านพังเดียวจิ้มมือนังปือลีละเน้อเสียชงเจียวนุ่นนอเจียนังปือปูตายังจิ้มมือเชาขัดตื่นหอเชมมาจังเก่าล้วนร้านนอหอบตื่นหอบปุ๋งเก่าชงนอนนี่มุใช้เน้อเตร้านนอหอบหลงคันร่องคันจีจีปอไอตุนนังอย่ามุ่นนอจะจงนอจะจ้าลังละซื้อเตจีชอลจีม่วนนั่งละเตชาปอฉันอยู่ชิ้นเดียวละนั่งยอดเจ้าละเนี่ยยอดชิโตเนี่ยเจเนี่ยยอละซื้อยอดจีหล่อเจละนะฮอนี่ปอเทียชงมันนี่ปอยตุนนั่งหล่อเติมตู้แต่เตจเฉลอมันนี่แต่ตุนเติมใช้อยู่ว่าจ้ารอมันดอกตัวเต็นดอกถ้ายอดนี่จะพงจอยยือยอดโตพงอวยยือดอกสายยังพงยือกึ่งลัวแต่สิหล่อโตชงนอนนี่ใช่นะยังอยู่เนาะอยู่เจอยู่รอที่อยู่จนนังชิปเป้าซึ่งมาจงลีอยู่เชื่อหล่อเทียนล้วนสีเทียนแต่สิพอดังตุนนังหล่อเติร์ดเฉาเติร์ดเจเติร์ดมัวหล่อเจอยู่ว่ามุนทอนเต่าใส่ยังพงยืดกือลัวอยู่ว่าสาวรอเทียอ่ะอีจันนึกกี่กำมอดอยู่ตัวนอกจากวันนึงอยู่ชิตือเขียยนชายตุนนังเติร์ดเฉาเลยยังก็เท่าเลยปอไอ้ลันชายเทียจันนึกอยู่ยังจัวเนี่ยหล่อจิตเต็มมั่งเนี่ยหล่อตัวหนึ่งจะเฉลยยนชายเกินเก่าตาชินอวิเตียนยนชายจันเมื่อตุ้มมอจันนึกรู้เจจะเนี่ยหล่อกี่ตัวอยู่เจอยู่ว่าตอมอตอนจ้าอย่าตอปลอดตอตัวเจปอดทั้งอีตุ้มหนึ่งสาวเจเต็มมั่งเฉลยยนขี่อันจวกกังยาจิกัสสาวเจยงลีจีนยนชายเนี่ยยงลีเนี่ยอีตู่ยังจัวอย่าหล่อเนี่ยหล่อกี่มอกี่จ้าละอย่าตัวกัดเตียงกับพอตัวอยู่ว่าเราเสด็จย้อนชายเกอร์เนื้อชงนอนน่ะเจ
เจียตะกาละวะพะเอนังเอโดเนเจเนยอเนยละวะติไทยโดเนเตเนชาเนละองก็อนโดเนเจเนยอละเสยมุจิตาวเดละมายะอิลุชงวะนตีลอกังกอนังยะคอเชฉันตุนตีเนยันจีมุตอเนเตกูชะเขาปลังกอนดออิจินดาวอิจิดาอิจิดังละยะจิปออยู่ตุลูละยะวะตอนอเปเจ้าชงนาคอเชหังนาลุนดูติเตตีนายคอสะเดเสียฉันตุนตีจอมดสีมงกะไอสุวันึงยอวะเลียวอเตยอจินทะลังตีเนี่ยนอมุนดาวเกลาเจจินทะลังตีมั่วพงมวยยันดูตงสะเกเดจอนอละยอจิคอเสียละยอละลิกูวีละมั่วละจีละงกะละละยอจอเนี่ยนอตาวลิจาละนอลินตาจอนอยอจิคอเสียถ้าสิฝังดาวจะอิจิมั่วทั้งมั่วเจียจะอยู่มุนจีมั่วตุลูยอดแต่ดูแต่เฉยแต่เฉยจะนายคอเสียหังชาปลาลีมุตโตเตชาเจียงคันร่องคันที่ร่องก็ทอเนี่ยเตเนี่ยเตจีเลยเขียดจอกเขียดถอยช่วยจะย้อมมุช่วยเตว่าเตเจเตกูว่ากูเจเตกูกูใครท่าหาเจมพอสัวละซื้อเจจีปอไอตุนั่งในเจคอเสียฉันดุนจีมัวปอเตเนี่ยห้องปงโดนดับเตเสตตละมปอเตนิเชยังตะเตเสตตอยู่จุมนังลีละอยู่จุมนังตัวจุมนังจาเชจาญหงตัวละชงนอนในอีหยานะนี่ยคอเสียหังในยมปอเนี่ยนอเตกูชาในอีตือจ้อในตุลูมุนจีละยจิปอในตุลูหลอละมาอดชะเดยคอเสียกะก็เป็นเจลุชงนอหมู่นะยะเตกามอนอหรือมอมุนเตละยตอนเตยอวัตโตเปปลังกอนตอยอหลงเสียหลงจือหลงจือยีตายอมัวจอเจละยอชิจอเจจอฮันกีกะมอปลอตัวละตัวจงกังกอชงนอมาจะชะวัตโตวัตโตละเจวัตโตนังยอนชาเจนังยอเปาเสียเปาจือเปาจือยีวงกอวันตอเปานอเปาเฮาตาสะดายอเปาตะเกสาตาเนมอไซปอทังเถาละวงก็วันเท่าละที่ป่าตัดตาละมูละตัวจิตท่องกุลิวันเดชาอิทธิเจ้าปัจจัยเจ้าจินแต่ละที่เราโดยชงอภานละวงก็วันเท่าละวันสารละละวันละเป๋วันละตอนหนึ่งก็รู้ชงนอละมุดโตอธิยันหนึ่งก็อินันเชียป่าเชื่อแสดงยศวงก็วันเท่าละยศวันสารดัวแสดงยศคือนอกคือหัวละยศคือสารดัวเตกามอนอตอติดัวละละเตนอเตจือยอหลงตอใจยอหลงหนอหลงจือยอหลงเข้าปลังก้นเตายอหลงเกชิลุชิชัวเจชะดายอจิเนี่ยนอตอชินจิชิชัวเลกูละยาตาทอลอเจนเชจูยองเลตุเดนตือจูมนุตอกาเชจูยะเคเจวาฟาเลกังกือตอเตมิตุมิญวาตอไหวดานังละซืออาเปติลาอยอชิชินยอเทยวนจอนจงหลอนเชยันยอมุทาอิทียอชินจินเชยยอฝังเจอเกินเกาฝังจงเชยเคยเจียจนรัวเชียสาติยือให้ติอยู่ตุลูตอนจีเราจงลีนอซือตาเชวีให้ติลุนดูติเตตินดูจอเตใจเจนเชปลังกนดอกทะเลยอตานทอนเนียเทอิทีจิตเอาชินจีจิตเอาชิจัวมาเสดยคอเสียหางนั้นในชื่อกูจะรู้นะเสพมัวเทียจงเนียจงสีเสดเจเจไปรู้เจไปเจ้าละเมื่อเรารู้จงก็เสดจีเกณฑ์กันย้อนจงย้อนรู้จอดตือเราเนียนนอนในเนียท่าจ่าไอเนียโอชินเนียจะพงจะยืดท่าจานแต่ซื้อไปแต่จีมัวเนียมัวเทียโอชินเราเจไปจากจีมัวจงมัวชงหนาเราจวบไปจีมัวมอมุนกันดัดจีไอไปจากยันดาไปจีนั่งนอกกาหูนอกกาปือซอลุชงเชียวตอมอมเดเชียละนอละจังนอกกาตัวไกตัวบนนอละจังนอกกาอยู่ยีโดอยู่เยอยู่รออยู่เตอยู่ชาซือซาจิตตอตลิอยู่เชียเนี่ยยาตาหลอลอจวาสะดาจิมอมอมงังเทียสะดามอเกชิลุสนาสะดายอง